एमएलसी कविता ने वाजी किया है कि रियासत में तीसरी बार बीआरएस पार्टी का इख्तदार यकीनी है। उन्होंने कहा कि केसीआर को हराने के लिए एक और केसीआर को जन्म लेना पड़ेगा। एमएलसी कविता निजामाबाद के जिले बोधन में रुकने असेंबली शकील आमिर की क्यादत में मुनाकिदा बीआरएस युवा गर्जना में बतौर मेहमान खसूसी खिताब कर रही थी। इस मौके पर उन्होंने कहा कि इस इजलास को देखकर ऐसा लगता है कि अवाम केसीआर हुकूमत को तीसरी बार इख्तदार फराहम करने का जहन बना चुकी है। उन्होंने मजीद कहा कि नौजवानों का जोश देखकर लगता है के एमएलए शकील आमिर एक बार फिर 50,000 की अक्सरियत से फतह हासिल करेंगे। उन्होंने कांग्रेस पर तनकीद की और कहा कि बोधन के कांग्रेस उम्मीदवार पी सुदर्शन रेड्डी ने जिले की तरक्की के लिए कोई कारनामा अंजाम नहीं दिया। उन्होंने कहा कि वो साबिक में वजीर बड़ी अपाशी थे जिनके नाम सात बदनवानियों के एक तवील फहरिस्त में जुड़े हुए हैं। एमएलसी कविता ने सीनियर कांग्रेस कायद पर तनकीद की और कहा कि वो अपने आबाई शहर सरनापल्ली के तालाबों की बहाली के लिए एक रूपया भी मंजूर नहीं करवा सके। दूसरी जानिब उन्होंने बोधन के बीजेपी उम्मीदवार मोहन को भी अदब तनकीद का निशाना बनाया और ये इंतहाई बदबख्ताना बात कही है और कहा कि सियासत से नाबिद और अवामी खिदमात से नावाकिफ अफराद भी इंतखाबी मैदान में उतर रहे हैं। कविता ने सरकारी मुलाजिमतों पर तखर्रुरात से मुतालिक रेवंत रेड्डी के बयानात को मजहका खेज करार दिया और कहा कि बीआरएस हुकूमत में ताहाल 2,40,000 मुलाजिमतें फराहम की गई हैं। उन्होंने कहा कि नौजवानों में सियासत से मुतालिक शऊर बेदारी हो रही है और वो मुल्क की कदीम सियासी जमातों के मुफाद परस्ती से पूरी तरह वाकिफ हो चुके हैं। केसीआर गारी नायकत्वं केसीआर गारी नायकत्वं कारु गुर्तु के मिम्मल अंदरिनी चूस्तुंटे इदी जनमा युव प्रबंजनमा अनिपिस्ता उंदि। इंत अद्भुतंगा ओक प्रबंजनं लागा शकील गारिनी आशीर्वदिंचडानिकि वच्चिनटुवंटि बोधन युव मित्रुलंदरिकी कूडा हृदयपूर्वकंगा ना नमस्कारालु तेलियजेस्ता उन्नानु। इवाला इंत कार्यक्रम एर्पट्टी बीआरएस निजर्ग युव मित्रुलु भवानीपेट श्रीनिवास गारु गणेश पटेल गारु शंकर गौड़ गारु बाबर गारु सुरेश गारु शब्बीर गारु रामु गारु दोन साई गारु वधु गारु वड्ल सतीश चारी गारु देवा गारु श्रीनु गारु पवीन नायक गारु नरेश गारु हरी गारु जुबेर गारु भारत यादव गारू अडलूरी नरेश गारू अल्लम रमेश गारू उमर गारू रामू गारू रविशंकर गारू सिरिवेसु संतोष गारू इंका एवरनन्ना युव मित्रुला पेर तीसुकोकपोते बाधपड़ोद्दु सीनियर्लकु कावालने पेर तीसुकुंटलेनु एंदुकंटे यूथ मीटिंग अनि चेप्पि सीनियर्ल पेर तीसुकुंटलेनु एं अनुकोवद्दु। मरी प्रत्येकिंचि युव मित्रुल कोसमे एर्पाटु चेसिन कार्यक्रमं काबट्टि వారు కష్టపడి చేసుకున్న కార్యక్రమం కాబట్టి వారి గుర్తింపు ఉండాలని చెప్పి మనస్ఫూర్తిగా కోరుతా ఉన్నాను। ఇవాల బోధన్ నియోజకవర్గం నిజంగా సభకు వచ్చేటప్పటికి ఎలక్షన్ సభ లెక్క లేదు, విజయ యాత్రలాగా ఉన్నది। గెలిచినంక జులూస్ తీసి ఎట్లుంటదో అట్లా ఉంది మన మీటింగ్। ఖచ్చితంగా మీ జోస్ చూస్తే ఆ జులూస్ చూస్తే ఆ మీటింగ్ చూస్తే షకీల్ భాయ్ 50,000 పైచిల్కు మెజారిటీ తోని గెలిచిపోయినట్టేనని మనస్ఫూర్తిగా నేను నమ్ముతా ఉన్నాను। మరి వాళ్ళ ఇంత మంది యువ మిత్రులు వచ్చారు కాబట్టి ఖచ్చితంగా కొన్ని విషయాల పట్ల మనం ఆలోచన చేసుకోవాలి। మనం తెలంగాణ ఉద్యమంలో ముందు నడిచినటువంటి వాళ్ళం, 2001 నుంచి మొదలు పెడితే 2014 వరకు ఎత్తిన పిడికిలి దించకుండా ఉద్యమం చేసినటువంటి వీరులం మనం। మీకు అందరి గుర్తుండాల కేసిఆర్ గారు కొన్ని సందర్భాలలో మాట్లాడుకుంటూ బాధపడుకుంటూ పల్లే పల్లేన పల్లేరు మొలిసే తెలంగాణలోన అని బాధపడడం బంద్ చేయాలి, పల్లే పల్లులో వీరులు మొలవాలి, తెలంగాణ కోసం పిడికిలెత్తి కొట్లాడాలి అని చెప్పి వారు ఆనాడు మనందరికి కూడా సందేశం ఇచ్చారు। ఆ సందేశాన్ని అందుకున్నాం, మనందరం కూడా ముందుకొచ్చినం కొట్లాడినం। మరి 2001 నుండి 14 వరకు ఉద్యమం చేసినోళ్ళు చాలా మంది ఇవాల సీనియర్స్ అయిపోయారు, అవునా కదా? వాళ్ళందరూ ఇవాల రకరకాల పదవులలో ఉన్నారు। ఆ తర్వాత అనేక మంది యువ మిత్రులు మరి మన కోసం వచ్చారు, అందరూ కూడా ఇవాల గులాబీ తండవ కప్పుకొని కలిసి నడుస్తా ఉన్నారు। మా యువ మిత్రులందరినీ నేను కోరేది ఒకటే,
నాకేంది అనుకుంటే భారతదేశానికి స్వాతంత్రం వచ్చేది కాదు, నాకేంది నాదేం పోతుంది అనుకుంటే ఇయాల తెలంగాణ రాష్ట్రం వచ్చేది కాదు, ఇయాల ఎన్నికలు వచ్చినాయి నాకేంది ఎన్నికలు వస్తాయి పోతాయి అనుకుంటే మంచి నాయకులు రారు. ఖచ్చితంగా ఎన్నికలు వచ్చినప్పుడు బాధ్యతతోని స్పృహతోని కదలాలే, పది మందికి మంచి ఏందో చెడేందో చెప్పాలే, వాళ్ళు ఓట్లకు వచ్చి ఓట్లు వేసేదాకా కూడా ఎంటపడాలి. ఎందుకంటే నిజంగా భారతదేశంలో యూత్ జర బద్నాం ఉన్నారు. ఎలక్షన్ రోజు హాలిడే లెక్క ఇంట్లో కూర్చుంటారు, ఓట్లు వేయరు అనేటటువంటి బద్నాం యువకులకు ఉన్నది. కానీ ఇక్కడ బీఆర్ఎస్ పార్టీ యువ మొత్తం యువ నాయకులందరినీ నేను కోరుతా ఉన్నాను, ఈసారి బోధన్ టౌన్ లో పోలింగ్ పర్సంటేజ్ మీరే పెంచాలి. దగ్గరుండి ఇంటి ఇంటికి వెళ్ళి గుండె గుండెను కదిలించి ఓటు వేయడానికి రావాలి. ఎందుకంటే ప్రజాస్వామ్యంలో ఓటును మించిన ఆయుధం లేదు. మంచి నాయకులు, మంచి పనిచేసే నాయకులు, మన మంచి కోరే నాయకులు మళ్ళీ అధికారంలోకి రావాలంటే విచక్షణ జ్ఞానం ఉండి, అవగాహన ఉండి, అభివృద్ధి పట్ల ఆశ ఉన్నటువంటి యువకులు కదలాల్సినటువంటి అవసరం ఎంతైనా ఉన్నది. కాబట్టి ఆ యువకులను కదిలించేటటువంటి బాధ్యత మన బీఆర్ఎస్ యూత్ వింగ్ తీసుకోవాలి. ఇంటి ఇంటికి పోవాలి, తప్పకుండా గుండె గండెను కూడా కదిలించాలి. షకీల్ భాయ్ ఒక మాట అన్నారు చాలా మంచిగా అనిపించింది, మన యావత్ తెలంగాణలో హనుమంతుని గుడి లేని ఊరు లేదు, కేసీఆర్ పథకం చేరని ఇల్లు లేదు అని చెప్పారు. మరి కేసీఆర్ పథకం చేరని ఇల్లు లేకపోతే ప్రతి ఒక్క ఇంట్లోంచి కూడా మరి మన ఓట్లు రావాలే కదా, కదలాలి కదా, కదిలించాలి కదా. ఆ బాధ్యత దయచేసి బీఆర్ఎస్ యూత్ వింగ్ తీసుకోవాలని చెప్పి నేను మనస్ఫూర్తిగా మీ అందరినీ కూడా కోరుతా ఉన్నాను. మరి ఇక్కడ మీరు ఆలోచన చేయండి, ఒక పక్క మన షకీల్ అన్న ఉన్నాడు, ఇంకొక పక్క పొద్దుటూరి సుదర్శన్ రెడ్డి గారు ఉన్నారు, ఇంకొక పక్క మోహన్ రెడ్డి గారు ఉన్నారు. ఇక పొద్దుటూరి సుదర్శన్ రెడ్డి గారి గురించి చెప్పాలంటే ఆయన వస్తే పొద్దు వడుసుడైతే ఉండదు, పొద్దు గుంపుడే ఉండాలి. ఎందుకు ఈ మాట చెప్తా ఉన్నా అంటే ఆయన చూసినాం, సీనియర్ నాయకుడు, పెద్ద మనిషి, ఇదివరకు భారీ నీటిపారుదల శాఖ మంత్రిగా కూడా పనిచేసిండు. ఆయన భారీ నీటిపారుదల మంత్రిగా పనిచేస్తే కేవలం వైఎస్ఆర్ జలయజ్ఞానికి, ధన యజ్ఞానికి, ధన దాహానికి ఈయన సహకరించిండు తప్పితే మన ప్రాంతానికి, మన బోధనికి మాత్రం చుక్క నీళ్లు కూడా వేలే. ఇవాళ నేను సుదర్శన్ రెడ్డి గారిని ఛాలెంజ్ చేస్తున్నా, సుదర్శన్ రెడ్డి గారు మీ సొంత ఊరు సిర్నపల్లిలో ఉన్నటువంటి మా మీ గోన్ చెరువుకి, మన గోన్ చెరువుకి మా షకీలన్న 53 లక్షల రూపాయలు తీసుకొచ్చి రిపేర్ చేసిండు తప్పితే మీరు రూపాయి తీసుకురాలే. మీరు భారీ నీటిపారుదల శాఖ మంత్రి ఉండి బోధనికి వేసిందేం లేదు, సిర్నపల్లికి వేసిందేం లేదని ఈ సందర్భంగా చెప్తా ఉన్నాను. ఇది యువ మిత్రులు తెలుసుకోవాలి. మోకన్పల్లి నుంచి ఇంకొక అభ్యర్థి ఉన్నాడు మనకు, మోహన్ రెడ్డి గారు. నిన్న మొన్న దాకా షకీల్ అన్న ఎండనే ఉండే, సడన్ గా ఏమో అయింది, ఆయనకు బీజేపీలో పోయిండు, టికెట్ తెచ్చుకున్నాడు. మరి ఇక ఆయన ఊర్లో 2 చెరువులున్నాయి, మొగుళ్ళ చెరువు ఉంది, గొర్రెగుండ చెరువు ఉంది, దానికి కూడా మన షకీల్ అన్ననే 85 లక్షల రూపాయలు ఇచ్చి వాటిని రిపేర్ చేయించిన తప్పితే వాళ్ళ తెచ్చింది ఏమి లేదు. ఎందుకు ఈ మాట మా యువ మిత్రులకు చెప్తా ఉన్నా అంటే, మిత్రులారా, మనం నిజంతోనే తెలంగాణను తెచ్చుకున్నాం, నిజం యొక్క నీడతోనే తెలంగాణను సాధించుకున్నాం. ఇప్పుడు కూడా నిజమే చెప్పాలి, అబద్ధం ఆడాల్సినటువంటి అవసరం మనకు లేదు. ఎందుకంటే పని చేసినాం, ప్రతి ఊరికి పోయినాం. ఇదే మోకన్పల్లిలో 2014లో కేసీఆర్ గారు అధికారంలోకి వచ్చినప్పటి నుంచి ఇప్పటి వరకు అక్షరాల 15 కోట్ల రూపాయలను మనం మోకన్పల్లికి ఇవ్వడం జరిగింది. మరి సుదర్శన్ రెడ్డి గారి ఊరికి 7 కోట్ల రూపాయలను ఇప్పటి వరకు ఇచ్చినాం. చిన్న ఊరు సిర్నపల్లి, మా పోతంగల్ పక్కకే ఉంటది. నేను ఎందుకు ఈ మాట చెప్తా ఉన్నా అంటే, ఇలా చాలా మంది మాట్లాడతారు కానీ తెలంగాణ కోసం కొట్లాడినప్పుడు మనం 3 విషయాలు చెప్పినాం, నీళ్లు, నిధులు, నియామకాలు. ఇవాళ ఇక్కడ ఉన్న యూత్ అందరి దగ్గర సెల్ ఫోన్లు ఉన్నాయి, మీ అందరికి గూగుల్ ఉన్నది, అందరికి ఫేస్బుక్ ఉన్నది. ఒకసారి ఆలోచన చేయండి, ఒక్కొక్క ఊరికి పోండి, మీ ఊరికి నీళ్ళు వచ్చినాయా రాలేదా, ఇంటింటికి నల్లాలు వచ్చినాయా రాలేదా, మీ చెరువులు రిపేర్ అయినాయా కాలేదా. మరి మీకు తల్లి ఉంటుంది, మీ మాతృమూర్తియో, మీ అక్కనో, మీ చెల్లెనో, మీ అత్తమ్మనో, ఎవరో ఒకరికి బీడీ పెన్షన్ వచ్చిందా రాలేదా. మీకు అవ్వ ఉంటుంది, తాత ఉంటాడు, ఆసరా పెన్షన్ వచ్చిందా రాలేదా. రైతు బంధు, ఊర్లో ఉన్న ప్రతి రైతు ఇంటికి వెళ్ళి చూడండి యువమిత్రులారా, రైతు బంధు రాని ఇల్లు ఉన్నదా, రైతు బీమా రాని ఇల్లు ఉన్నదా ఒకసారి ఆలోచన చేయండి. ఎందుకు ఈ మాట చెప్తున్నా అంటే, నీళ్లు, నిధులు అని మనం కొట్లాడితే అవి తెచ్చుకున్నాం, ఇవాళ
మరి ఆనాడు కొట్లాడడం నరాలు చిట్లిపోయేటట్టు పిడికిలెత్తి కొట్లాడడం బలిదానాలు చేసినాం తెలంగాణ తెచ్చుకున్నాం తెచ్చుకున్న తెలంగాణలో మరి జరుగుతున్నటువంటి మంచిని కూడా అదే ఉద్యమ స్ఫూర్తితో దయచేసి చెప్పాలని ఇవాల మా యువ మిత్రులందరూ కూడా నేను కోరుతా ఉన్నాను ఇక నియామకాల గురించి రోజు ఒక మాట మాట్లాడుతుండు ఒక పక్క రేటెంత రెడ్డి అంటున్నాడు ఆయన రేవంత్ రెడ్డి ఆయన కాంగ్రెస్ ఆయన మాట్లాడుతుండు మన ఉద్యోగాలు ఇస్తలేమట 2004 నుంచి 14 వరకు గిరే కాంగ్రెస్ వాళ్ళు ఉన్నారు అప్పుడు ఉమ్మడి ఆంధ్రప్రదేశ్ ఉమ్మడి ఆంధ్రప్రదేశ్ లో వాళ్ళు ఇచ్చిన ఉద్యోగాలు ఎన్ని అంటే 24000 ఆ 24000లలో మన తెలంగాణ వాటా తీస్తే వచ్చింది 10000 ఆ 10000 కూడా ఎందుకు ఇచ్చారంటే మనం గట్టిగా తెలంగాణ కోసం కొట్లాడుతున్నాం కాబట్టి చివరి రెండేళ్లలో ఆ 10000 ఉద్యోగాలు ఇచ్చారు అంటే మొత్తానికి 10 ఏళ్లు వాళ్ళు పరిపాలన చేస్తే సంవత్సరానికి 1000 ఉద్యోగాలు ఇచ్చారు మరి మనం కూడా 10 ఏళ్లు పరిపాలన చేసాం 2014 నుండి ఇప్పటి వరకు పరిపాలన చేస్తే మనం ఇచ్చిన ఉద్యోగాలు 232000 ఉద్యోగాలు అందులో మనం భర్తీ చేసుకున్న ఉద్యోగాలు 160000 ఉద్యోగాలు ఇంకొక 40000 ఉద్యోగాలు రకరకాల ప్రాసెస్ల మధ్యలో ఉన్నాయి ఇక 40000 ఉద్యోగాలకు కూడా గిదే కాంగ్రెస్ వాళ్ళు మనం ఇట్లా ఉద్యోగ ప్రకటన చేయాలి వాళ్ళు పోయి కోట్ల కేసేయాలి మనం ఇట్లా పరీక్ష పెట్టాలి వాళ్ళు పోయి కోట్ల కేసేయాలి మనం ఇట్లా రిజల్ట్ ఇయ్యాలి వాళ్ళు పోయి కోట్ల కేసేయాలి ఇవే దొంగ పనులు ఇవే అడ్డదారులలో ప్రజలకు వచ్చేటటువంటి లాభాన్ని ఆపాలని చూసుడు తప్పితే ప్రజల కోసం మంచి కాంగ్రెస్ పార్టీ చేస్తలేదు దయచేసి ఈ విషయాన్ని మీరు ఊరు ఊరుకు ఉన్నటువంటి మన యువ మిత్రులకు చెప్పాల్సిందిగా నేను కోరుతా ఉన్నా చాలా మంది మాట్లాడుతున్నారు యువకులు ఇలా తెలంగాణ మారాలంటే యువకులు మారాలని చెప్పి నేను మాత్రం మార్పు మన నుంచే ప్రారంభం కావాలనుకుంటున్నాను యూత్ లో చేంజ్ వస్తే యూత్ ఫర్ చేంజ్ అనేది ఆటోమేటిక్ అవుతుంది ఆ మార్పు ఏం రావాలి రావాల్సింది ఒకటే మనం చేసిన పని తెలుసుకోవాలి అర్థం చేసుకోవాలి కరెక్ట్ ఇన్ఫర్మేషన్ తీసుకోవాలి ఒక 10 మందికి చెప్పాలి అప్పుడే మనం మరి షకీల్ అన్న గెలుపులో కీలకమైనటువంటి భాగస్వామ్యం అవుతామని చెప్పి మీ అందరికీ కూడా నేను తెలియజేస్తా ఉన్నా మరి ఇక్కడ అనేక మంది మనం యువమిత్రులు ఉన్నారు ఎంతో మంది మైనారిటీ సోదరులు ఉన్నారు బహుత్ కోషిష్ కరెంగే అలగ్ అలగ్ తరీకే కోషిష్ కరెంగే ఆప్కో గుమ్రాహ్ కర్నేకే కోషిష్ కరెంగే పైసే వేసే దేనేకే కోషిష్ కరెంగే ఏక్ బాత్ యాద్ రఖో జబ్ తెలంగాణ కా ముహిమ్ హమ్నే శురూ కియా తా యా అబ్ జబీ భీ పైసో కే ఊపర్ హమ్ నిర్భర్ నహీ హువే తే పైసా అంటే ఏంది గాంధీ తాత తో ముజే ఏక్ హీ బాత్ బోల్నా హై ఆప్సే ఏక్ హీ బాత్ కహనా హై జేబ్ మే గాంధీ హో నా హో దిల్ మే తో ఆంధీ జరూర్ హోనా హై ఔర్ అంత దమ్ము మన గుండెలలో ఉంటే ఎవరు ఎంత కోటీశ్వరులు వచ్చినా ఎవరు వచ్చినా ఎదుర్కొంటాం షకీల్ భాయిని గెలిపించుకుంటాం ఎందుకంటే షకీల్ ఆమీర్ కే సాథ్ కే అమీరీ హై నామ్ మే అమీరీ హై దిల్ మే భీ అమీరీ హై ఔర్ జరూర్ ఇన్కే జో అచ్చే కార్నామే హై ఉస్కే వజహ సే హమ్ జీత్ కే జరూర్ బాహర్ ఆయేంగే అయితే ఇక్కడ ఇంకొక విషయం కూడా మనం ఆలోచన చేయాలి ఇంకొక విషయం కూడా ఆలోచన చేయాలి చాలా మంది చాలా మాటలు మాట్లాడుతున్నారు కేసీఆర్ ఏం చేసిండు కేసీఆర్ ఏం చేసిండు కేసీఆర్ ఇట్లున్నాడు కేసీఆర్ అట్లున్నాడు అని ఒక్క మాట ఆలోచించండి ఎవరన్నా కేసీఆర్ని అడిగిండా రైతు బంధు ఏమని ఎవరన్నా కేసీఆర్ను బీడీ పింఛనీయమని అడిగిండా బోధకాలులకు పింఛనీయమని అడిగిండా డయాలసిస్ వాళ్ళకి పింఛనీయమని అడిగిండా ఆడపిల్లలు కళ్యాణ లక్ష్మి పైసలు ఇవ్వమని అడిగిండ్రా షాదీ ముబారక్ పైసలు ఇవ్వమని అడిగిండ్రా కడుపుతోనే ఆడబిడ్డ ఉంటే ఇంటికొచ్చి ఆశా వర్కర్ అంబులెన్స్ లో ఎక్కించుకొని దవాఖానకు తీసుకుపోమని ఎవరన్నా అడిగిండ్రా మన కర్మం గాలి గవర్నమెంట్ హాస్పిటల్ ఎవరైనా చచ్చిపోతే వాళ్ళ కోసం ప్రత్యేకమైన అంబులెన్స్ పెట్టి ఇంటి దాకా దిగబెట్టమని అడిగిండ్రా ఎవరన్నా ఎందుకు చేసిండి ఈ పనులను ఎందుకంటే ఆయన ప్రేమ తెలంగాణ అంటే ప్రేమ నేను ఒకటే మాట చెప్తా కేసీఆర్ గారి మనసు మహాసముద్రం ఆలోచన ఆకాశం అంతా అందుకే కేసీఆర్ ను ఓడగొట్టాలంటే ఇంకో కేసీఆర్ ఉండాలి తప్పితే ఇంకొకరితో కాదు ఆ మాట అది అయ్యే పని కాదు ఈ గడ్డ మీద కేసీఆర్ ను గెలవాలంటే మరొక కేసీఆర్ గుట్టి రావాలి తప్ప ఇంకోటి కాదు అందుకే ఈ బోధన్ గడ్డ నా సొంత గడ్డ నేను ఈ బోధన్ కోడలుగా చెప్తా ఉన్నా మూడోసారి కూడా ఖచ్చితంగా మళ్ళీ గులాబీ జెండానే తెలంగాణలో ఎగురుతుంది ఎందుకంటే మనకు వ్యతిరేకంగా మాట్లాడే పార్టీలు మస్తున్నాయి కానీ అదే కాంగ్రెస్ వాళ్ళని చూస్తే మీరు వాళ్ళు వాళ్ళు కొట్టుకొని చావడానికే టైం లేదు తప్పితే వాళ్ళు ప్రజల గురించి ఆలోచించే ఉద్దేశంలో లేరు కాబట్టి వాళ్ళ ముచ్చట వాళ్ళ కొట్లాట వాళ్ళ లొల్లి తప్పితే ప్రజల గురించి ఆలోచించరు
इदे रेवंत रेड्डी निन्नमोने मात्लाडुकुंटे एमंटाडु उस्मानिया विद्यार्थुलट अट मीद कूलीलट रैतु बंधुलकु मनं बिच्चमेस्तुन्नामट एवाल नोटिकि अड्डु लेदु अडुपु लेदु वाल फ्रस्ट्रेशन तेलुस्तुन्नदि क्लियर गा वाळ्ळु ओडिपोता उन्नारनि तेलुस्तुन्नारु काबट्टि मी अंदरू कूडा सुदर्शन रेड्डी गारिनि गेलिपिंचडं वल्ल एव्वरिकी लाभं लेदन्न विषयान्नि दयचेसि ग्राम ग्रामानिकि तीसुकेल्लवलसिंदिगा మిమ్మల్ని అందర్నీ కూడా కోరుతూ మరి ఇట్లా ఎంత పెద్ద సంఖ్యలో ప్రతి గ్రామం నుండి వచ్చినటువంటి యువ మిత్రులందరికీ కూడా నేను హృదయపూర్వకంగా కృతజ్ఞతలు తెలియజేస్తూ షకీల్ బాయిని 50,000 పైచిలకు మెజారిటీతో గెలిపించే బాధ్యత కూడా మీదే అని తెలియజేస్తూ సెలవు తీసుకుంటున్నాను థాంక్యూ జై తెలంగాణ జై తెలంగాణ కారు గుర్తుకే జై తెలంగాణ